Hi, hello, namaste, and welcome back to my channel Madhu's English World. If you are watching my channel for the first time, please do like, share, and subscribe my channel for more English grammar videos. నా ఛానల్లో అయితే ఇంగ్లీష్ గ్రామర్ వీడియోస్ పెడతాను గైస్. సో ఈరోజు టాపిక్ వచ్చేసి ఆడ్ సౌండ్స్. ఇది ఇంటర్ ఫస్ట్ ఇయర్లో 18th రామన్లో బి 5 మార్క్స్కి అనమాట ఈ టాపిక్ అయితే. సో లేట్ చేయకుండా వీడియోలోకి అయితే వెళ్ళిపోదాం గైస్. సో ఇక్కడ మీరు చూసినట్లయితే ఈ ఆడ్ సౌండ్స్ ఏంటంటే గైస్ 3 వర్డ్స్ ఇస్తారు. 3 వర్డ్స్ ఇచ్చి అందులో ఒక లెటర్ అండర్లైన్ చేస్తారు. అండర్లైన్ చేసి అందులో ఏది ఆడ్గా ఉందో రాయమని అంటారనమాట. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మనం తీసుకుంటే క్యాన్సిల్, సర్కస్, ఈ 3 వర్డ్స్లో సి అనే లెటర్కి అండర్లైన్ చేసి ఉంది. సో ఇక్కడ మనం చూసుకుంటే క్యాన్సిల్, సర్కస్, క్యాన్సర్ అండ్ క్యాన్సిల్ ఈ రెండిట్లో ఉన్న సి కూడా ఒకేలాగా ప్రొనౌన్స్ అవుతుంది. అండ్ ఇక్కడ సర్కస్ చూసుకుంటే కొంచెం డిఫరెంట్గా ప్రొనౌన్స్ అవుతుంది. సో దీన్నే ఆడ్ సౌండ్స్ అని అంటారు గైస్. సో ఇక్కడ ఆన్సర్ వచ్చేసి సర్కస్. ఓకే, సో ఫస్ట్ వన్కి ఆన్సర్ సర్కస్ అనమాట. సో ఇక్కడ మనం నెక్స్ట్ సెకండ్ చూసుకుంటే ఫస్ట్ వన్ చూసుకుంటే స్పేస్, ఫ్యాన్సీ, స్కోప్. స్పేస్ అండ్ ఫ్యాన్సీ రెండిట్లో కూడా సి అనేది ఒకేలా ప్రొనౌన్స్ అవుతుంది. ఇక్కడ చూసుకుంటే స్కోప్ అనేది కొంచెం డిఫరెంట్గా ప్రొనౌన్స్ అవుతుంది కాబట్టి ఇక్కడ ఆన్సర్ అనేది స్కోప్ అనమాట. ఓకే, నెక్స్ట్ డైనమిక్, అబేయన్స్, హైఫెన్. డైనమిక్, హైఫెన్ ఈ రెండు కూడా ఒకేలాగా ప్రొనౌన్స్ అవుతున్నాయి. సో ఇక్కడ రెండు ఒకేలా ప్రొనౌన్స్ అవుతున్నాయి కాబట్టి ఈ 2 వర్డ్స్లో వై కూడా ఒకేలా ప్రొనౌన్స్ అవుతుంది కాబట్టి ఇక్కడ ఆన్సర్ అబేయన్స్. ఓకే, నెక్స్ట్ థర్డ్ వన్ స్టైల్, అనాలిసిస్, టైప్. ఇక్కడ అండర్లైన్ లెటర్ వచ్చేసి వై. స్టైల్, అనాలిసిస్, టైప్. స్టైల్, టైప్ ఈ రెండిట్లో కూడా వై అనేది ఒకేలాగా ప్రొనౌన్స్ అవుతుంది. అనాలిసిస్ కొంచెం డిఫరెంట్గా ఉంది కాబట్టి ఇక్కడ ఆన్సర్ వచ్చేసి అనాలిసిస్ అనమాట. సో నెక్స్ట్ వన్ చూసుకుంటే ఓనర్, మ్యానియాక్, ట్రంక్. ఓనర్ అండ్ మ్యానియాక్ ఈ రెండిట్లో కూడా ఎన్ అనేది ఒకేలా ప్రొనౌన్స్ అవుతుంది. ఆన్సర్ వచ్చేసి ట్రంక్. సో ఇది గైస్ ఇవాల్టి వీడియో. థ్యాంక్ యూ.